ఏంటి బాసు, ఎవరైనా తలుచుకుంటే ఎక్కిళ్ళు వస్తాయని నమ్ముతున్నారు కదా, అయితే మీరు పప్పులో కాలేసినట్లే. అసలు రీజన్ తెలిస్తే మీరు షాక్ అవుతారు. నిజానికి ఎక్కులు రావడానికి కారణం మీ కడుపు కింద ఉండే డయాఫ్రమ్ అనే ఒక కండరం. బాసు, మీరు త్వరగా తినేసిన లేదా కార్బోనేటెడ్ డ్రింక్స్ ని తాగిన ఈ కండరం ఇరిటేట్ అయ్యి ఒక్కసారిగా కుచించుకుపోతుంది. ఆ గ్యాప్ లో మీరు గాలి పీల్చుకుంటున్నప్పుడు మీ ఓకల్ కార్డ్స్ టక్కున మూసుకుపోతుంటాయి. అప్పుడే ఆ వింతన హిక్ అనే సౌండ్ వస్తుంది బాసు. సో ఇకపై ఎక్కిళ్ళు వస్తే ఎవరో తలుచుకుంటున్నారని మురిసిపోకండి. కాస్త మంచినీళ్ళు తాగి రిలాక్స్ అవ్వండి. ఏమంటారు బాసు?